来看第八届的凯达格兰论坛今仔举行，这嘛是总统赖清德上任了后头一场的区域安全的论坛，讨论印太地区的和平甲安全哦。总统伫致辞时指出讲，中国伫军事、经济佮所谓领域的发展，威胁佮破坏区域的稳定，所以呼吁民主的国家得爱团结来应应。第八届凯达格兰论坛自一开始聚焦印太地区和平和安全，也是总统赖清德上任了后第一场区域安全论坛，邀请11个的政要、国会议员甲学者专家参加。赖总统致辞时阵指出，中国伫军事、经济甲社会领域威胁甲扩张，破坏区域稳定，呼吁民族国家爱团结，发挥协作力。China's growing authoritarianism will not stop with Taiwan, nor is Taiwan the only target of China's economic pressures. China intends to change the rules-based international order. That is why democratic countries must come together and take concrete action. Only by working together can we inhibit the expansion of authoritarianism. 赖总统特别点出，台湾今年顶半年对中目标占比大大降低到3成1，是20年来降低性低。不过，也佫表示，致力推动和平4大指条行动方案，维护台海现状，佫伫对等尊严前提之下，愿意甲中国交流合作。台海局势，邻国日本也正关注。台湾海峡の平和と安定の重要性は世界の国々の共通認識になりつつあると言っても過言ではないと思います。特に台湾と密接な関係にある隣人である日本が率先して国際社会に向けた発信を続けることは極めて重要です。力または威圧によるあらゆる一方的な現状変更の試みに対し断固反対することを表明します。日本前首相野田佳彦即摆代表上大在野党人民党，继9日来台发表演讲，邀请台湾参加 WHO 加 CPTPP， 佮强调台海和平对于全球是真重要，坚决反对用武力改变现状的任何行为。记者综合报道。